Morning students, the next model in differentiation is differentiate the following with respect to x. First one is square root of sine of root x, square root of cos of root x. ఇలా కొన్ని ప్రాబ్లమ్స్ ఉన్నాయి, ఒకసారి చూడండి. సో అన్నీ కూడా ప్రీవియస్లో అడిగిన ప్రాబ్లమ్సే అండ్ ఇంపార్టెంట్ వన్ ఆల్సో. Let us solve first problem. Let y equal to square root of sine of root x. Then differentiating with respect to x on both sides. We have dy by dx equal to d by dx of sine of root x. ఇక్కడ ఫార్ములా ఏంటి? d by dx of root x. d by dx of root x ఫార్ములా ఏంటి? 1 by 2 root x. ఇక్కడ root x ప్లేస్లో ఏముంది? f of x. అంటే 1 by root f of x into f dash x. అంటే 1 by 2 root f of x. That is 2 root sine root f of x into f dash x. Here d by dx of f dash x and even the value sine of root x. Sine of root x. That equal to 1 by 2 into root of sine of root x into. Again d by dx of sine x formula into cos x. d by dx of sin x formula cos x. Sin f of x అన్నప్పుడు ఏమొస్తుంది? cos f of x into f dash x. So 1 by 2 root x, sorry, 1 by 2 root of sin of root x into cos of root x into d by dx of root x. Again root x formula ఏంటి? d by dx of root x equal to 1 by 2 root x. Equal to 1 by 2 root sine of root x into cos of root x into 1 by 2 root x. 2 2s are 4. That equal to cos root x by 4 into root x into root of sine of root x is the required derivative. The next one, cos of root x కూడా సేమ్ ఉంటుంది. ఇది ఒకటి మీరు ట్రై చేయండి. cosec of root 3x square plus 1. Let y equal to cosec root of 3x square plus 1. Differentiating with respect to x on both sides. We get dy by dx equal to d by dx of cosec of 3x square plus 1. Your formula into d by dx of cosec x equal to minus cot square x. Adhe cosec f of x ante minus cot square f of x into f dash x. Cot square f of x into f dash x. కార్డ్స్ కేర్ కొసెక్ ఎఫ్ ఆఫ్ ఎక్స్ తప్ ప్లస్ ఎం ఫామ్లో ఒకసారి చూడండి. మైనస్ ఇక్కడ ఫామ్లో చిన్న రాంగ్ చూడండి. కొసెక్ ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు డి బై డిఎక్స్ ఆఫ్ కొసెక్ ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు మైనస్ కొసెక్ ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ కాట్ ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ ఎఫ్ డాష్ ఎక్స్. That equal to minus cosec f of x. F of x అంటే ఏముంది ఇక్కడ? square root of 3x square plus 1 into cot of square root of 3x square plus 1.
इंटू डी बाई डी एक्स ऑफ स्क्वायर रूट ऑफ 3xs प्लस 1 दट ईक्वल टू मैं फॉर्मूला इंटू डी बाई डी एक्स ऑफ रूट एक्स ईक्वल टू 1 बाई 2 रूट एक्स अदे डी बाई डी एक्स ऑफ रूट एफ ऑफ एक्स ईक्वल टू 1 बाई 2 रूट इंटू एफ ऑफ एक्स इंटू एफ डैश एक्स इयर एफ ऑफ एक्स ईक्वल टू एमुंदी रूट 3xs स्क्वायर दट ईक्वल टू माइनस कोसेक रूट ऑफ 3xs स्क्वायर प्लस 1 cot ऑफ स्क्वायर रूट ऑफ 3xs स्क्वायर प्लस 1 इंटू 1 बाई 2 रूट ऑफ 3xs स्क्वायर प्लस 1 इंटू डी बाई डी एक्स ऑफ 3xs स्क्वायर प्लस 1 वेर एफ ऑफ एक्स ईक्वल टू 3xs स्क्वायर प्लस 1 दट ईक्वल टू माइनस cosec ऑफ 3xs स्क्वायर प्लस 1 cot ऑफ 3xs स्क्वायर प्लस 1 इंटू 1 बाई 2 रूट ऑफ 3xs स्क्वायर प्लस 1 इंटू डी बाई 3 कांस्टेंट डी बाई डी एक्स ऑफ एक्स टू द पावर ऑफ एन फॉर्मूला डी बाई डी एक्स ऑफ एक्स स्क्वायर इक्वल टू 2x प्लस डी बाई डी एक्स ऑफ कांस्टेंट ऑफ 0 दट ईक्वल टू 3 टू 6x ओके सर रासेयंडी 6x इंटू माइनस 6x माइनस कोसेक 3x स्क्वायर प्लस 1 cot स्क्वायर रूट ऑफ 3xs स्क्वायर प्लस 1 बाय 2 इंटू 3xs स्क्वायर प्लस 1 2 1 जा 2 3 जा दट ईक्वल टू माइनस 3x इंटू कोसेक स्क्वायर रूट ऑफ 3xs स्क्वायर प्लस 1 cot स्क्वायर रूट ऑफ 3xs स्क्वायर प्लस 1 बाय स्क्वायर रूट ऑफ 3xs स्क्वायर प्लस 1 is the answer. And next problem, 3 power root x, same differentiating with respect to x on both side, that equal to dy by dx equal to d by dx of 3 power root x. Here d by dx of a power x equal to a power x into log a. Here a power x plus lebundi a power f of x into log a into f dash x. A power f of x into log a into f dash x. That equal to a power f of x into log a where a equal to 3 into d by dx of f of x. F of x equal to root x. Here d by dx of root x equal to 1 by 2 root x. That equal to 3 power root x into log 3 into 1 by 2 root x. That equal to 3 power root x by log 3 by 2 root x is the required answer. Next problem, 4th one and 6th, 5th one will be only, let y equal to a to the power of 16x square, then differentiating with respect to x on both sides, we get dy by dx equal to d by dx of e power 16x square. ఇక్కడ ఫార్ములా ఏంటి d by dx of e power x equal to e power x. That is e power f of x into f dash x. e power f of x అంటే ఏముంది ఇక్కడ e power 16x square into d by dx of 16x square. That is e power 16x square. Here 16 constant and d by dx of x square equal to 2x. 16 into 2x. 32x into e to the power of 16x square. Is the required derivative. The next one is
साइन स्क्वायर लेट वाई इक्वल टू साइन स्क्वायर एक्स क्यूब प्लस एक्स स्क्वायर प्लस एक्स प्लस वन होल स्क्वायर. ఇక్కడ చూడండి సింపుల్ సైన్ స్క్వేర్ టీటా ఈక్వల్ టు సైన్ టీటా హోల్ స్క్వేర్ రాసుకోవచ్చు కదా. ఈ స్క్వేర్ని బయటికి రాసేస్తున్నాం. సైన్ ఆఫ్ ఎక్స్ క్యూబ్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ వన్ హోల్ స్క్వేర్ హోల్ ఆఫ్ స్క్వేర్ అన్నమాట. ఈ సైన్ స్క్వేర్ని బయటికి పంపించేసాం. దెన్ డిఫరెన్షియేటింగ్ విత్ రెస్పెక్ట్ టు ఎక్స్ ఆన్ బోత్ సైడ్ వి గెట్ డివై బై డిఎక్స్ ఈక్వల్ టు డి బై డిఎక్స్ ఆఫ్ సైన్ ఆఫ్ ఎక్స్ క్యూబ్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ వన్ హోల్ స్క్వేర్ హోల్ స్క్వేర్. ఇక్కడ ఫార్ములా చూడండి డి బై డిఎక్స్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ హోల్ టు ది పవర్ ఆఫ్ ఎన్ ఎన్ టు ఎఫ్ ఆఫ్ ఎక్స్ హోల్ టు ది పవర్ ఆఫ్ ఎన్ ఎన్ ఇంటూ ఎఫ్ ఆఫ్ ఎక్స్ హోల్ టు ది పవర్ ఆఫ్ ఎన్ మైనస్ వన్ ఇంటూ ఎఫ్ డాష్ ఎక్స్ into f dash x. Here n equal to 2, that equal to 2 into f of x sine of x cube plus x square plus x plus 1 whole square whole power 2 minus 1 into f dash x. F of x and ఏముంది ఇక్కడ sine of x cube plus x square plus x plus 1 whole square, that equal to 2 into sine of x cube plus x square plus x plus 1 whole square. Here formula ఏంటి d by dx of sine f of x equal to cos f of x into f dash x. Cos f of x into f dash x, that equal to cos of x cube plus x square plus x plus 1 whole square into d by dx of x cube plus x plus x square plus x plus 1 whole square. ఇక్కడ చూడండి 2 sin a cos a అంటే సేమ్ ఉంది కదా, sin 2a ఫార్ములా కదా. sin 2a ఈక్వల్ టు ఏం రాస్తాం, 2 sin a cos a. హియర్ మనకు 2 sin a cos a ఉంది, 2 sin a cos a ఉంది అని ఏమని రాయొచ్చు, sin 2 into a రాయొచ్చు కదా. వేర్ a ఈక్వల్ టు x cube ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ వన్ హోల్ స్క్వేర్ అండ్ ఎఫ్ ఆఫ్ ఎక్స్ హోల్ టు ది పవర్ ఆఫ్ ఎన్ సేమ్. వేర్ ఎన్ ఈక్వల్ టు ఏంటి, 2 ఇంటూ ఎక్స్ క్యూబ్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ వన్ హోల్ పవర్ 2 మైనస్ 1 ఇంటూ డి బై డిఎక్స్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్. హియర్ ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు ఎక్స్ క్యూబ్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ 1, దట్ ఈక్వల్ టు సైన్ ఆఫ్ 2 ఇంటూ ఎక్స్ క్యూబ్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ వన్ హోల్ స్క్వేర్ ఇంటూ 2 ఇంటూ ఎక్స్ క్యూబ్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ వన్ హోల్ పవర్ 2 మైనస్ 1 1 ఇంటూ డి బై డిఎక్స్ ఆఫ్ ఎక్స్ క్యూబ్ 3 ఎక్స్ స్క్వేర్ ప్లస్ డి బై డిఎక్స్ ఆఫ్ ఎక్స్ స్క్వేర్ 2 ఎక్స్ డి బై డిఎక్స్ ఆఫ్ ఎక్స్ 1 ప్లస్ డి బై డిఎక్స్ ఆఫ్ కాన్స్టెంట్ 0, దట్ ఈక్వల్ టు ముందుకు రాసేయండి 2 ఇంటూ ఎక్స్ క్యూబ్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ 1 ఇంటూ 3 ఎక్స్ స్క్వేర్ ప్లస్ 2 ఎక్స్ ప్లస్ 1 ఇంటూ సైన్ ఆఫ్ 2 ఇంటూ ఎక్స్ క్యూబ్ ప్లస్ ఎక్స్ స్క్వేర్ ప్లస్ ఎక్స్ ప్లస్ 1 హోల్ స్క్వేర్. ఇస్ ద రిక్వైర్డ్ ఆన్సర్. నెక్స్ట్ వన్ ఈజ్ ఇవన్నీ యూవీ మీద ఉంటాయి ప్రాబ్లమ్స్, ఏవైనా ఒక 2 చేద్దాం, మిగతా మీరు చేయొచ్చు. ఫస్ట్ ఈ పవర్ 6x ఇంటూ లాగ్ ఎక్స్ లెట్ వై ఈక్వల్ టు ఈ పవర్ 6x ఇంటూ లాగ్ ఎక్స్ సేమ్ డిఫరెన్షియేటింగ్ విత్ రెస్పెక్ట్ టు ఎక్స్ ఆన్ బోత్ సైడ్ వీ గెట్ dy by dx equal to d by dx of e to the power of 6x into log x. ఇక్కడ మనకు ఫార్ములా చూడండి d by dx of u v equal to u into dv by dx plus v into du by dx.
ఇయర్ యూ అనేది ఫస్ట్ ఫంక్షన్ అండ్ సెకండ్ యూ అనేది సెకండ్ ఫంక్షన్ ఏదో ఒకటి తీసుకోండి. ఇందులో యూ అండ్ వి సబ్స్టిట్యూట్ చేయండి అంతే. ఇయర్ యూ ఈక్వల్ టెన్ తీసుకుంటున్నాం, ఈ పవర్ సిక్స్ ఎక్స్, ఈ పవర్ సిక్స్ ఎక్స్ ఇంటూ డిబైడిఎక్స్ ఆఫ్ లాగ్ ఎక్స్ ప్లస్ వి ఇంటూ డిబైడిఎక్స్ ఆఫ్ యూ. యూ అంటే ఈ పవర్ సిక్స్ ఎక్స్, ఈ పవర్ సిక్స్ ఎక్స్ ఇయర్ ఈ పవర్ సిక్స్ ఎక్స్ ఇంటూ డిబైడిఎక్స్ ఆఫ్ లాగ్ ఎక్స్ వన్ బై ఎక్స్ ప్లస్ లాగ్ ఎక్స్ ఇంటూ డిబైడిఎక్స్ ఆఫ్ లాగ్ ఎక్స్ ఈక్వల్ టు వన్ బై ఎక్స్ అండ్ డిబైడిఎక్స్ ఆఫ్ ఈ పవర్ ఎక్స్ అంటే ఈ పవర్ ఎక్స్ ఇయర్ ఈ పవర్ ఎఫ్ ఆఫ్ ఎక్స్ ఉంది కాబట్టి ఈ పవర్ ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ ఎఫ్ డాష్ ఎక్స్ ఈ పవర్ ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ ఎఫ్ డాష్ ఎక్స్ దట్ ఈస్ ఈ పవర్ సిక్స్ ఎక్స్ ఇంటూ డిబైడిఎక్స్ ఆఫ్ సిక్స్ ఎక్స్ దట్ ఈక్వల్ టు ఈ పవర్ సిక్స్ ఎక్స్ బై ఎక్స్ ప్లస్ లాగ్ ఎక్స్ ఇంటూ ఈ పవర్ సిక్స్ ఎక్స్ సిక్స్ కాన్స్టెంట్ డిబైడిఎక్స్ ఆఫ్ ఎక్స్ వన్. సో ఇక్కడ కామన్ టర్మ్ ఏముంది, ఈ పవర్ సిక్స్ ఎక్స్, ఈ పవర్ సిక్స్ ఎక్స్ కామన్ తీసేయండి అండ్ రిమైనింగ్ ఏముంటుంది వన్ బై ఎక్స్ ప్లస్ సిక్స్ ఇంటూ లాగ్ ఎక్స్ ఈజ్ ద రిక్వైర్డ్ డెరివేటివ్. అండ్ నెక్స్ట్ ప్రాబ్లం, ఎక్స్ టు ది పవర్ ఆఫ్ నైన్ ఇంటూ ఈ పవర్ టూ ఎక్స్ లెట్ వై ఈక్వల్ టు ఎక్స్ టు ది పవర్ ఆఫ్ నైన్ ఇంటూ ఈ పవర్ టూ ఎక్స్ సేమ్ డిఫరెన్షియేటింగ్ విత్ రెస్పెక్ట్ టు ఎక్స్ ఆన్ బోత్ సైడ్ వి గెట్ డివై బై డిఎక్స్ ఈక్వల్ టు డిబై డిఎక్స్ ఆఫ్ ఎక్స్ టు ది పవర్ ఆఫ్ నైన్ ఇంటూ ఈ పవర్ టూ ఎక్స్ సేమ్ ఇయర్ డిబై డిఎక్స్ ఆఫ్ యూవి ఈక్వల్ టు యూ ఇంటూ డిబై డిఎక్స్ ఆఫ్ వి ప్లస్ వి ఇంటూ డిబై డిఎక్స్ ఆఫ్ యూ. యూవి ఫార్ములాలో ఇయర్ యూ ఈక్వల్ టు ఎక్స్ టు ది పవర్ ఆఫ్ నైన్ అండ్ వి ఈక్వల్ టు ఈ పవర్ టూ ఎక్స్ సబ్స్టిట్యూట్ దట్ ఈక్వల్ టు ఏమని రాయాలి, ఎక్స్ టు ది పవర్ ఆఫ్ నైన్ ఇంటూ డిబై డిఎక్స్ ఆఫ్ ఈ టు ది పవర్ ఆఫ్ టూ ఎక్స్ ప్లస్ ఈ టు ది పవర్ ఆఫ్ టూ ఎక్స్ ఇంటూ డిబై డిఎక్స్ ఆఫ్ ఎక్స్ టు ది పవర్ ఆఫ్ నైన్. అగైన్ వి ఇయర్ వి హ్యావ్ ఈ టు ది పవర్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ ఇయర్ ఈ టు ది పవర్ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ ఎఫ్ డాష్ ఎక్స్ ఫార్ములా అండ్ డిబై డిఎక్స్ ఆఫ్ ఎక్స్ టు ది పవర్ ఆఫ్ ఎన్ ఎన్ ఇంటూ ఎక్స్ టు ది పవర్ ఆఫ్ ఎన్ మైనస్ వన్ దట్ ఈక్వల్ టు ఎక్స్ టు ది పవర్ ఆఫ్ నైన్ ఇంటూ ఈ పవర్ ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ డిబై డిఎక్స్ ఆఫ్ టూ ఎక్స్ ప్లస్ ఈ పవర్ టూ ఎక్స్ ఇంటూ డిబై డిఎక్స్ ఆఫ్ ఎక్స్ టు ది పవర్ ఆఫ్ ఎన్ ఎన్ ఇంటూ ఎక్స్ టు ది పవర్ ఆఫ్ ఎన్ మైనస్ వన్ దట్ ఈస్ ఎక్స్ టు ది పవర్ ఆఫ్ నైన్ ఇంటూ ఈ పవర్ టూ ఎక్స్ ఇయర్ టూ కాన్స్టెంట్ డిబై డిఎక్స్ ఆఫ్ ఎక్స్ వన్ ప్లస్ ఈ పవర్ టూ ఎక్స్ ప్లస్ సరే ఇంటూ నైన్ ఎక్స్ టు ది పవర్ ఆఫ్ ఎయిట్ ఇది కామన్ టర్మ్ ఈ టు ది పవర్ ఆఫ్ టూ ఎక్స్ కామన్ ఈ టు ది పవర్ ఆఫ్ టూ ఎక్స్ కామన్ చేస్తే ఇక్కడ టూ ఇంటూ ఎక్స్ టు ది పవర్ ఆఫ్ నైన్ ఇక్కడ ఈ టు ది పవర్ ఆఫ్ టూ ఎక్స్ వెళ్ళిపోయింది రిమైనింగ్ ఏముంది ఇక్కడ నైన్ ఎక్స్ టు ది పవర్ ఆఫ్ ఎయిట్ ఇంకా ఈ ఎక్స్ టు ది పవర్ ఆఫ్ ఎయిట్ కూడా కామన్ చేయొచ్చు. సో ఇది మనకు రిక్వైర్డ్ డెరివేటివ్. ఇంకొక ప్రాబ్లం చేద్దామా, ట్వెల్త్ ఏ టు ది పవర్ ఆఫ్ ఎయిట్ ఎక్స్ ఇంటూ సెక్ ఎక్స్ లెట్ వై ఈక్వల్ టు ఏ టు ది పవర్ ఆఫ్ ఎయిట్ ఎక్స్ ఇంటూ సెక్ ఎక్స్ డిఫరెన్షియేటింగ్ విత్ రెస్పెక్ట్ టు ఎక్స్ ఆన్ బోత్ సైడ్ వి గెట్ డివై బై డిఎక్స్ ఈక్వల్ టు డిబై డిఎక్స్ ఆఫ్ ఏ టు ది పవర్ ఆఫ్ ఎక్స్ ఇంటూ సెక్ ఎక్స్ సేమ్ వి హ్యావ్ ద ఫార్ములా డివై డిఎక్స్ ఆఫ్ యూవి ఈక్వల్ టు u into dv by dx plus v into du by dx here u equal to e power 8x and v equal to sec x so apply this in form e power sec x in sec x into d by dx of sec x plus sec x into d by dx of e power 8x here manaku formula chudandi d by dx of sec x equal to sec x into tan x అండ్ డి బై డిఎక్స్ ఆఫ్ ఈ పవర్ ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు ఈ పవర్ ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ ఎఫ్ డాష్ ఎక్స్ దట్ ఈక్వల్ టు ఈ పవర్ ఎయిట్ ఎక్స్ ఇంటూ డి బై డిఎక్స్ ఆఫ్ సెక్ ఎక్స్ ఇంటూ టాన్ ఎక్స్ ప్లస్ సెక్ ఎక్స్ ఇంటూ ఈ పవర్ ఎఫ్ ఆఫ్ ఎక్స్ ఇంటూ డి బై డిఎక్స్ ఆఫ్ ఎయిట్ ఎక్స్ దట్ ఈక్వల్ టు ఈ పవర్ ఎయిట్ ఎక్స్ ఇంటూ సెక్ ఎక్స్ ఇంటూ టాన్ ఎక్స్ ప్లస్ సెక్ ఎక్స్
इंटू ई पावर एट एक्स एट कॉन्स्टेंट डिवाइड एक्स ऑफ एक्स इक्वल टू वन इक कामन टर्म्स चूँ ई पावर एट एक्स सेक एक्स अटे कामन दीसे पवर एट एक्स इंटू सेक एक्स कामन रिमेनिंग इकड़ ई पवर एक्स एट एक्स इंटू सेक एक्स रिमेनिंग टैन एक्स प्लस इयर ई पवर एट एक्स इंटू सेट एक्स रिमेनिंग एट ఇది రిక్వైర్డ్ డెరివేటివ్ అండ్ కొన్ని రెండు మూడు ప్రాబ్లమ్స్ ఉన్నాయి ఒకసారి చూడండి మీరు సేమ్ మోడల్ ప్రాబ్లమ్స్ ఇక్కడ మనం ఈజీగా ట్రై చేయొచ్చు ఇక్కడ మాత్రం ఒక ఈ ప్రాబ్లం చేయండి రూట్ ఆఫ్ కాస్ రూట్ ఎక్స్ అండ్ ఈ పవర్ ఫోర్ ఎక్స్ స్క్వేర్ ఇక్కడ ఎక్స్ స్క్వేర్ ఇంటూ ఈ పవర్ టూ ఎక్స్ ఈ పవర్ నైన్ ఎక్స్ ఇంటూ కోసెక్ ఎక్స్ ఈ పవర్ ఫైవ్ ఎక్స్ ఇంటూ కాట్ ఎక్స్ ఈ ఫోర్ వన్ టూ త్రీ ఒక ఫైవ్ ప్రాబ్లమ్స్ ఉన్నాయి ఇదే మోడల్ సేమ్ ట్రై చేయండి ఈజీగా వస్తాయి ఒకవేళ ఏమైనా రాకపోతే నెక్స్ట్ క్లాస్లో డిస్కస్ చేద్దాం.